và cái đó bị bài hả dừng và to điện từ chập đà đập chiều rót chầm long play và chầm long tay mình sẽ hiện tiền rồi xa tục lịch tổng chuyện tha rồi xa ô an ô thì đón tập đoàn lịch chẳng bị chiều rót long tay hàng thì mình chơi bị phải phải tới long rồi thế chẳng đâu cả lan chầm long và hai cái cao phim mình long đấy, cứ mình miên ca vô thả ca vô rồi vậy bị chia một thế mình long cũng chưa biết và cái đó bị bài hả vậy bắt đầu liền nhập đại đặt chia một đó long play và nhập đại tại vì tiền tôi này đó cái xây kê nó chậm đại lại lên đó mấy đại tới đồng bay thua chồng à nó tiết đấy nó mà chơi tiết có mấy khác đại pin mất à để nãy long lang lan hơi ba tàu ca giờ long và thay mà hơi lang nó sao bay buôn tiết lâu tí ní cứ chia cả lại chùm lòng mà đúng rồi thàn ní đâu tình ní miền lan buôn pram cường để thâu ca chả lát miền lan phải âm miền lan còn đi quật hạt đàn tọp đại bàn thả ca kia thông ca chui chùm lòng chìa bà rọt bà từng mà chỉ hiên phâu thiệt đại xa phâu nước miền ca chùm lịch mình ai màu rút chẳng miền thâu ca chùm lòng hồ bà ai là lấy ní tôi chưa chùm nót đây này anh ấy bị bòi bát lòng tư tìm mình chạy không chạy tha ca chui dùm long đấy cứ mình miên đưa thải cái cài vì chiều vào đấy và ca cứ chui chạm long chui chạm trong trong vừa vào đó bạn chơi vì mò vì nó máu từ phong từ tìm mình chạy từ ra làn hay làn to làn khu phu hình chấn của thực hồ kháng anh đi tiếp mà ai phong bàn thế làn khu phu hình chấn ai phong bàn và thì kia chân từ đó cũng đã luôn hỏi lấy chiếc vật đó màu vật đó vật đó bà nè chị lan cho lông kìa nè lan bà tao một tô tao nó và tôi sẽ tha đời than là tiếp tự an ô khai đòn rồi bàn bạn tầm lục và ca bị biết lư ngay tin mà phay khai tổ lai cho nam bị phòn mà phay ní thơ oi miền ca hô cắt tầm nát lời chỉ lịch pram tầm nói phum mà sa pi côn tầm rây máu và phum chạm diêm và tầm nói đấy rồi cho lòng tự khô cắt nó cứ phục chạm diêm tầm đó chân dương từ vô lan và chưa chùm lòng chưa vừa rồi trời đông chạy dạ yeah, mơ mẹ mơ ê tư tí mùi hay cũng đặt lâu đi rồi bị tự khô cho lòng cắt cũng bố chết mà mai nó là lại mạng tầm lục ô khai đòn nắng ăn ok đồ nó giống mình ai thơ làm nào chỉ một tô chỉ làm để bán để làm tiếp tục có thể bán trên địa bàn làm phục vụ làm cũng làm mặt cái giống chui vậy chui chả lát đặc biệt chưa rót chưa và đi cứ bọc chăm lấy chấm lon và bọc cắt bọc bong cắt thế vậy giống rồi như chưa rót chui chấm lon chưa rót đây có tới tới nó มากระรองเดียดนะใครมากระรองเดียดหายกาจำลองไปชีบรอดตื่นมาเยี่ยงพลอยเดียดบ่านี่คือมันมีนโยธาพิกาเทสุบอกปนชีบจุดตัวตรงนี้เลยยุ่งตัวตรงนี้เลยอะไรกันปนนั่งยืนตื่นปนนั่งซัน
อ๋อมาทุกทุกนู่มองมาทุกทุกมือตักมือตักเลยเนี่ยเนี่ยเลยเนี่ยสำคัญมีงอมโกนแต่เลยจักนู่นนั่งที่ไอ้งอมมึงการเล่นนกป่าอ่านั่งนำนี่แต่เลยจักนู่นนั่งเลยตักเสียงเตี้ยไหนมาบอกไอ้ชื่อโกนนี่พร้อมจับดาวมีนการงการจนเลยเฮ้ยโดยสารตึกเละปีค้างดังตื้อไอสมาร์ตกันยืนกลุ่มจุ่มนี้กับวานจบมาดับใบชุยอันตรากุมได้คลังอ่ะนี่ก็เอาคลังมองคลังรอยอาบงครอจ่อยแล้วเจย์เป็ดตะการลอยมาแล้วอืมลอยเจย์นักกดสวัสดิ์เนี่ยอืมบายบายนะรวยเจ้ารวยเจ้าเขาว่าตั้งมาเชิงสั้นรูซีแล้วรูซีจะลองมันนึกมั้งตาตั้งมาเชิงสั้นก็ไม่ขาดทำไมก็จำอยู่ตาเอ๊ะไม่จับไม่จับบ่าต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 าอะไรก็จับก็จับบ่าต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 ายังตาตาตาโอนนะโอนโอนบักลานตาโอนบ่าบักยืดยืดยัดทะเลบองโอนให้เชิญเจ้าข้างหน้าได้เนี่ยกุยเสาเนี่ยนี่จีจีร้านเนี่ยเนี่ยตุ้ยตุ้ยเนี่ยเราข้างซิมเรียบไว้เนี่ยเตะเราซิมเรียบอ๋อเนี่ยเราเสียบยัยเดินเดินได้น่ะจิตยมได้ยมได้บันบงอ๋อจิตเตี้ยเนี่ยสไลเรียงในข้างเปียมาโตอ๋อจิมมาโตนั่นสไลด์ดิ้งก็ทายชิดบันบอลชิดตัวชิดบ้าสมจุ่มเรียบจุ่มพวกไม้บอลบอลนะพวกตะการตามด้านตัวสนาในเป็นเดียบันจิตท่านเอวีบีพลื้นนี่บ้านเนี่ยไงที่มาเพย์ขายตัวลายชนะบีบอลมาเพย์นี่บ้านอ่างลูกโอ้ขายโดนเติร์บานปะโดยสารตะคลังเบย์เฮยแปรอ่างเติร์บานปะปะเฮยตะบีบานโอ้กันพลอยชิลเล่ปรามโดยจุ่มโดยโอ้จามเยี่ยมคุ้มจามเยี่ยมอย่างนี้เลยเชื่อนะเลยเชื่อนะมันอาเชื่อจะได้จอบานเตจังบองโบจิมาโตจิไอก็เชียร์บานได้ไอต่อละลานพวกโบจังไอลานเดียวนี่คือลานจุ่มลองไปเชียร์บรอดได้ก็ตระการฉลองตัวขังนกจังยึดตะกอดฉลองลองฟรีฟรีแบบร้องมันเมียนโยเจียธาบิกาไอเดนะเนี่ยอัดฟอลเลยนอนโกนนอนจ้างมาเลยจังเลยนี่ว่าสบายนะเนาะอัดดังธาบิจุนเวียนเลยไอเดบ่าเนื้อทางบกนึกคือร้านนี้โยมดักมาตุกตึกเลยจะต้องไปชอบใจใจงออ่ะครูนี่ทําไมจะหาบาครับกําลังมาคุมจบถามว่าจบคือบาว่าจําน้ําน้องตรงนั้นบาแล้วก็เป็นกําลังงานจราจรบาเป็นใจบาตอนนี้นะได้ทําได้ตามที่ด้วยเขาจะได้ทําแล้วก็เยอะกว่าบาจํารีบในนี้อ่างสมทบได้ตรบะนี่บ้องๆทุกหมายบุญเคยนี่ตึกโอ้ครั้งนั้นบ้านนี้เราจำภูมิศาสตร์ภูมิจำเยี่ยมบ้านภูมิจำเยี่ยมเนาะแล้วสำนักมาวิเคราะห์ยังพวกคนเหมือนไรมาติดมาบ้านเราเนี่ยเป็นหนึ่งตึกหนึ่งบ้านเนาะบ้านบ้านเฮ้ยภูกระนาวมาเรื่องมาทะเลมิตรเลยมีเลยเจดีพรามเยอะเลยเจ็ดมาไม่ได้เจ็ดมาไม่ได้ตึกติดบ้านเนาะจนอู้ๆนึกคือบักตำรวจตะไคร้มาคงจะโฮอย่างคลั่งติดบังดำเชื่อมาจำนวนนี้คือโฮคลั่งนะฮะแล้วจำนวนโต๊ะที่ไรโฮคลั่งอยู่มาตุกทางไหนเป็นตุกตัวตะโฮคลั่งตะคลั่งตะ
คลังเตอร์คลังเตอร์ส้มหยุดเรียบจุ้งทานี่คือเชี่ยกับนัดเพลย์เชี่ยตรัมใจพี่โกนตุ่มไรบอยยังมาปีทางปัดปีมันใจดอกไฟแปดมามาไปไฟแปดนี่คือบานในดาวพุ่งดาวโป้ใหญ่มาตีม้าดอลเฮ้ยนี่ใบมือสมุดตึ้งเลยโอ้หลังหน้าบ้านเลยบ้านสมุดเลยมาอย่างเงี้ยมาเนื้อสมุดอ่างแต่เราบ้านมาสมุดอ่างโอโอไข่ดอนแต่เราบ้านไฮโฮมาชิร์ฮัลโหลพลอยเจอร์ดิกรามโฮเลอร์พลอยเจอร์ดิกรามมาดับพังมองเหมือนโฮติกี้ใหญ่โฮคลังคลังมองมาโอ้คลังคลังได้หมดแล้วตาก็ตาจังจอบเลยเจอตุกจังจอบบ้างมาไอ้ร้านร้านติดเตี๊ยบมองโม้นจังเลยใหญ่ไอ้เพลย์เชียร์นี่ตะบานฮะบัดแข่งตรงเฮ้ยโอ้คลังเจ้าไปบ้าทงเตาทงเตาบ้าทงเตาทงเตาร้านร้านสมัติใกล้จะกันร้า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 นร้มีเนี่ยนั่งกระอุ้มจะแต่งโกงมั้งนู่นมันนี่นั่งกระอุ้มจะแต่งโกงป่ะเรื่องนี้นะเนี่ยร้านเติร์บัตจะร้านโจ้ถึงตรงเฮ้ยแต่ร้านนี่คือเดี๋ยวร้านธรรมดาแค่เจ๊แต่เมาดิแต่ร้านถึงตรงได้บัตรจะร้านโจ้ไอ้เมาดิบาร์จุดริมทางลงโอไคโดนี่ถูกบานปักดูสายจังไปบัดเอก่อนเกิดได้นี่มันเมาไอ้เมาไอ้ไอ้คุยบ้านI'm not going to do that.
ยตีมันเจยปล่อยแปดยังต่อจมนอตมวยไอ้บ่อทวินแล้วยังด่าลางทวินว่าอันนู้นมาล้านไปเนี่ยแค่นั้นมาได้ต้นบนนะยมต้นบนนะไอ้บัดเลือกบ้านบ้านกันได้อัดนอนรอโซเกียร์โซเกียร์บ่าสมเด็จท่ากาจุ่มลองไปที่บรอดบ่ามาปีมันจะเฮียงมันจะเฮียงกันนี่คือมันยกถาดิกาดิไอ้ขนมนี่ยังเคยเมียนกาจุ่มลองเมียนลานคางใส่นี่คือเมียนปีเครื่องบ่าแล้วไงที่สำหรับปีเครื่องบ่หอนกบาลบ่าไอ้ลานคางผูกเพียยังนี่บ่าสาวบ้านช่วยจุ่มลองในถากาให้ช่วยจุ่มลองที่บรอดที่มันจะเฮียงเต็มมันจะเฮียงบ่าเต็มเฮียงสมเด็จท่าในจุ่มลองนี่คือโดยซาตึกอางโอเคดอนเป็นกาจนลึกคลั่งบ่าเพื่อเอาโฮกัดลอยเจียดบ่าดิปรามเนยอยู่ในจันเดียมโฮคลั่งนะบ่าผมปวดหายโจจิตหมั่นไม้ไทยจังล้านหายโจจะราโจจะอาจังตรงเจ้าเจียบรอดได้ก็เพื่อราโจตามนี่ก็มาดูใจจังตั้งโต๊ะบ้านครับด่านปีเครื่องปีเครื่องจังกอดยังเราบานช่วยคุณเดชจำลองเนี่ยเดซาลานี่ควบการใจเกมมัจจอมอาลานควบยังช่วยจำลองเนี่ยไอสมัติกายงอกน้อมเนี่ยช่วยบาปเชียบรอดยังได้เหมือนมีโยธาวิกาดิการช่วยจำลองเชียบรอดนี่คือมันโยธาวิกาดิดักเตอร์ดักเมาดักเตอร์ดักเมาบาบาในตู้ดักบานทีเครื่องบาโอ้เป็นเจ้าท่าตำนกตึกโอไข่ดอนในตะบานจนเล็กวันนี้เบียดลือไงตีมาไปไข่โอลาชนามปีกอนมาไปนี่บากะบะตำนกตึกโอไข่ดอนในเธอเอาตึกโคกัดเราเจริญปรามจำน้อยจำยิ้มเยิ้งบาผมจำยิ้งเยิ้งให้เธอจะราโจในกลุ่มนัดเราในตะบานพระอาทิตย์ส่งส่งแล้วนี่ยังโยลานี่ดำไปช่วยจำลองบ่าช่วยจำลองเกี่ยวรอดกับไอ้ขาดเจิงช่วยดักมันนึกฟองช่วยจำลองมาโตดักมาโตบ้านดักมาโตดักมันนึกบ้านดักมันนึกในกอดเจงปีปฏิปีนี้ปีสไฟตือปฏิปล่อยแปดวิ่งมันมาปล่อยแปดมาสไฟบ่าดักมาโตฟรีบ่าตัวเลยบ่าตัวละดำไปเกี่ยวรอดเดี๋ยวจะช่วยด่างกลางเลยก็เคลียร์จะมาหอดกันทนด้วยไหมบ้านนี่บ้านเตาปีกครึ่งบ้านมนุษย์บ้องมนุษย์เตาดาวมนุษย์มาแล้วบ่าจับเชิงกราวแล้วเติมนึงสั้นมาบ่าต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 าละก้นเอ้ยยายเถอะยายเถอะไอ้บูมเต้าโย่บ่าวยังบ่าแล้วนี่ยังจังจะไปไหนบ้านปีเขืองบ่ามาดูอัดมีนยังจะซีกอดอาจมาจำโย่สองทางเหล่านี้ขนมกอดมาจำขนมขนมมาจำขนมตื้อไอ้กำลังสมัติเก่งได้ช่วยนี่จำลองนั่นคือสมเจ้าทำมันบ้านโย่ลอยโย่กะเทช่วยเลือกช่วยด่าช่วยใส่บาดึงออกนี่บาดึงกำลังตะโกบ้าดึงกำลังกองตัวบาสมเจ้าท่าอังตึกโอเคดอนตรบานจนเล็กโดยบาตรบานบะบาบะสมนุกแต่แหลกกระจอกเก้าจริงมั้ง
ตามอยู่มองนี่ไหมนี่อันนี้จ้ามุ้ยนู่นน่ะนะมุ้งอันนู้นนี่ยังพักพักรอมแต่จอมนึกถึงโดมไปมาแต่ก็ขี้นี่ไงบ้าเมียนาเตอร์ข้างนอกตะเนะมาเล่นยังอ๋อเนี่ยมาเล่นตึกไงบ้าเนี่ยมาเล่นตึกฮัลโหลไอ้เล่นมองไอ้ยังเคยทำมีเนี่ยมาเตรียมเล่นตึกจีจราวนี่มีเนี่ยเตรียมเล่นตึกเพียบบ้านี่ค่ะยังดรอปเลยให้ที่บรอดคลาสก็มาจากนู้นก็เมาเล่นตึกเล่นไอ้โยโก้ยไอ้มอฮายตึกไฮไอ้นั่งเรียงหัวโตไอ้นั่งจังนะไอ้ยังจังได้มียามาก็ได้ไอ้ยังเคยจะฮันดิฟายพูดบอกพอดนี่คือในต้องกัดมัดบาดกัดมัดเมียนภูมิผมไตรภูมิไอ้ดงดงมอไม่ให้นานภูมิในคราวคราวภูมิโตหรือยาภูมิไม่ได้ตรกาจนเล็กดาบได้จนเล็กให้ถึงลังบาดออกมาจอดดักตุกจอดใจช่วยจุดเล็กเทียบร้อนได้ก็ดาบได้เอาให้ลองตามภูมิเนาะให้มาเนี่ยน้องพักซะนะรอมาจอมถึงโดมไปเอ็มจอยไม้ฮะนะมามามาบ่ามันพร้ำไหมบ่าหน่อยหน่อยบองก็เอาแล้วยังมาใจกำลังยังโตขนาดนี้อันนี้พร้ำเนี่ยกระโดดไหมบ่าตาตาตาเยอะๆบ่าดาบดาใจหน่อยบดาตึกปลายเชื่อเก้าอีสับรอจนเอาไอ้เมายังยังมาใจกำลังยังประตออับมีนไอ้เช้าเนี่ยช่วยบานปนน้าเธอปนน้องแล้วช่วยไอ้บานช่วยจำลองบ่าช่วยจำลองมาชีพรอดบ่าช่วยจำลองชีพรอดเนี่ยช่วยถึงครัวนักน้องช่วยเต้ยยังช่วยจำลองหนักแน่จุดไหนที่ช่วยปีปีของมวยมันไปดอกปีละใบชวนพยายามเยอะเยอะเยอะบ่าเราอยู่ตะไคร้เชิดตะไคร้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 ตะวันมกราไปแล้วว่าโอ้เอาคนนะได้ใจเคลียร์ตั้งแต่มาไกลนึกว่าไฟเชียงครบไหมว่าว่ามาโตตารวยเต้โหเต้มันรวยเยอะกับเต้วัววิหารอีกไฟจะแต่จังเตอร์พร้อมกลางมุกนุ่งขึ้นตึกโฮคลังนะมาจมหนอยได้มุกโอเปียนอังโคโอไคดอนแต่บ้านนั่นคือตึกโฮคลังนะจังมันอาจจะดาวอย่างที่รอเตอร์ที่แต่เตอร์นุ่งฮานิทไฟตึกไวอยู่ตะบัดร้อยตึกทัวร์กลุ่มโปโจมบอมไม้ให้ไวบูบองโอนเหมือตอนเอาจะเฮียงอันนี้ตอนเช้าหน้านี่เท่เลยมุกว่าบันเช้าเหมือนเดิมมุกตึกจำอะไรโอดักโออังมุกอังแต่ไปดักเมาส์เนี่ยเมื่อโค้งมาจับมาขนาดนั้นก็ยังระบองกระปุกนี้เลยบาดเลยบ่าแต่ว่าเราเสียตะเคราไหมทางเคราลูกกระปุกแต่เลยใช้ในภูมิโซระยาภูมิไอ้นั้นบ่าตะกัดในมดเยอะก็ตะกัดมดเงี้ยภูมิมาจมูกได้ในทางเคราตึกเตยตึกนี้เจ้าโรงกาเลยบ่าให้ไปจับประเดิมกาล้างไงโรงกาเลยจ้ะมาเตยยืนเตยมาเตยมาเตยยืนเตยบ่าแต่ว่าโรงกาเลยบ่าโรงกาเลยใช้ยังโชยากรมถึงเลี้ยงรุกนัดทางแต่เพลิงก็เมาได้รุกนัดบ่าน้ำมุกนี่คือกระไรจนเล็กบ่าตัดหมกอ่างนึกตะโคคลังเหมือนเต็มยังเมื่อแต่จะเฮียงนี่ตั้งกันเนี่ยอันนี้เนี่ยกุ้งพวกเตี้ยเต้เนี่ยกุ้งพวกเตี้ยเต้นะดาวมุกนึกโคคลังยังนั่งเบียดบ่าจะเร็วเช่นกับไม้
ร้อยเจ็ดกว่าไมล์บาสมจุริพานี่คือเกียรติสัตว์เทียบในการสำรองไปเทียบกับรถดักขณะเตอร์มกไว้ชกเตอร์ปีเนี่ยบาไทยมาเทียบบาสำรองก่อนล้างลานไทยมาเทียบอันนี้ลองที่ล้างมาล้างนี่ต่อร้านตาร้านร้อนมาร์เก็ตจากร้านมาร์เก็ตแต่เราดูถึงลองจากลองถึงร้อนมาไปที่เชียงบานทั้งคู่ทั้งที่เชียงไทยร้านนี้ก็ตั้งเมาเว้ยมายังเรียนร้านอ่ะเต็มปีทงมาปีทงนี่นึกคอยแป้นโอเชอร์มาบาจุดตะโกนไรพวกคนไรจุดน้ำบาจุดเตือนน้ำการจุดเลยเนี่ยรถไฟเรียบแย้มเนี่ยเอาไปได้จังยังจะนางสมัครใครเจอก่อปูนี่ช่วยจ้ะปูจับจูนบาจุดล้อมเชียงรอดแบบนี้ยังเตือนอย่างนี้ยังบ่าจุดนี้คือโอไข่ดอนบ่านี่จุดนกอ่างแต่ได้พวกนกเคยโคโค่หนึ่งบ่าเลยซาจุดนกตึกนี้บ่าเคยโคกัดเคยเชี่ยนอีกครั้งบ่าจุดนกโคนตึกไรนี่คือคลังนะโคกัดคลังนะจังเวลาจอจังมูตะบานมัดมันเอาเชือกกาจองกาเต้มีนเปลวเวียงตะทางนอกบ่ามีนเปลวเวียงจังชีบร้อนมาจุดนู้นได้ก่อนนี่ม้อยึดเตาอยู่อ่ะดักลานดักจุดลองก่อนลำไปก่อนตาการที่ดูวาดเทียบโอ้ยน้ำโกนน้ำจางมาเลยน่าเลิกเพลินน้องอัดคลายหายในไฟซะบองโอนนายบองโอนการหาเกตเตอร์ตึกเล็กเจ๊เนี่ยราดาเล็กตึกเล็กตึกดาวดาวเราตึกครูนักยังเนี่ยว่าเล็กตึกเอ๊มันยางประกอบได้ตาเลยครับเราได้ที่ชิงง่ายจุดมากะโลได้ได้ว่าจุดมากะโลได้ได้เราเรียนการชนโลกับเราเนี่ยไอ้ยังกระดอนมุกนู้นเบนบ่อยยังมวยจังยังกระดอนเบนยังทบได้ยังจับมันต้องปีเบนต้องมาในวิ่งตาเรียนการช่วยบาดจะลัดลองเกี่ยวรอดต้องไปเจียดไม้กาจำลองเจียบรอดนี่มันบานกึศลอยกึศกะเด้าเองช่วยถึงอ้อนี่บ่าเองช่วยไอ้บ้านเองช่วยนั่งลองเรียมเนี่ยบอมราไปเจียบรอดบ่าไอ้ยังเคยทาร้านเมียนใบบุญเครื่องรับจะลองใจจะลองเมานี่ฮะนี่จะลองปีค้างสบายเมาปล่อยแปดไอ้ยังตอนนี้ยังด่าเจ้าให้ยังจำลองปีปล่อยแปดมาสบายบิงบ่าไอ้วันโตยังไงเลือกด่าบ้านด่าลานบ้านบ้าเลือกจีบเมาไอ้แต่ลานเซ็งที่มันอาจจะจะลาโจ้ได้บัดอ้อยบัดไอ้ลานตำลิงลานไอ้นี่ประบาลอาต้องอ้ออาจจะเคยจะลาโจ้ที่ตาแล้วไอ้ยังจะลาโจ้แต่นี่คือยังโจ้มาดอกเบนเบนนี่คือกระไรดักมันดูกระไรลายมันดูวินิเตอร์
บ่าสำหรับดักจูนวิเชียรบรอดจังวิเชียรบรอดได้ก่อนเจอเตอร์สไวมาดอกไหลจมดอกนี่คือก่อนชกเลยตอนนี้จังยังมีลานบางยังมาตะกันบางยังช่วยจมลองกอดเลือกมาโตเลือกไอ้ด่าลานเติร์สออกนี้มันคือลานจังเติร์สไอ้ยังดอกยังดักเติร์สดอกดักแซนได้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 พักแซนได้มาเนี้ยน้องมาเนี้ยกูน้ำใบสามตุ้มเนี้ยโอ้นี่กูน้ำสามตุ้มเนี้ยจะบลิบลิเอ๊ะเนี่ยพักนี่พักแซนได้ไปอ่ะที่ใหญ่จากโดงไฟมาอย่าดังเนี้ยนะไอ้มาเนี้ยน้องมาเนี้ยมาเนี้ยบ่าบองกับเอาไปทำเชียร์ตึกไฟเชื่อเราเอากำลังยังมาโตมาโตบ่าได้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 น้าจ่อน้าจ่อโยมวยบ่าบ่ายังเกี่ยวได้เกี่ยวได้เกี่ยวได้ยังเอาโตขึ้นนี่บ้านบ้านช่วยบ้านนะมาโตบ้านอ่ะปีดามันนึกไปได้ไหมโยมันนึกมากเลยโยต่อเนี่ยนุ๊กใบบุญเนี่ยที่มันนึกแม่มันนึกให้มาโตไปเลยมาดามอ่ะนี่นี่ผักแซนน่ะกำตอนกึศผักแซนน่ะฮะดามบ้านมาโตปีดามอ่ะโตปีดามันเมาหายมันนึกลายมาได้เนี่ยตู้ตู้จะลายลายขี้มันนี่มาเนี่ยมันนึกให้ขี้มันนี่มันดูชีมาได้มั้งอนุดาตามาโตตาบ้านเลยเฮ้ยบ้านเลิกมาได้ได้มั้งหรอกนี่ยังมาโตมาโตใจบ้าแล้วยังเลิกเลิกด่าที่ไรเลิกมาดูด่ามาโตลองก่อนตะกันน้องมาล้างล้างล้างมาล้างล้างเออลางมาได้มั้งเดี๋ยวบางลางมาได้มั้งมาดูเลยโอ้นาลาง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 ได้ปังตั้งนาเลยคนชอบเปล่าห้าในตู้ยอมตังตาจับเปล่าห้าเปล่าท้องตาช่วยจำลองเชียร์บอลเดี๋ยวต้องมาเชียร์นะคือจะมาใกล้บ้านครุบจุ่มเลี้ยงช่วยนะตอนมันเนี่ยนะตอนมันพักไอ้เนี่ยเฮ้ยนะตอนมันเนี่ยย้อยเอ้ยนะตอนมันพักไอ้ปลาปลาไหนบอมพูนั่งนั่นตอนมันพักไงชิวนั่นตอนมันพักพักหายแล้วไอ้จะนั่งตะตกนองไฟมันจะดังที่ว่าเดี๋ยวอันได้ดิบองกัดเอาไอ้เพิ่งสมัครใกล้ฮอตกัดเอาไอ้มาใบบุญใกล้ได้ใกล้เชิงเนี่ยเรายังอยู่ใจโตนี่เนี่ยได้ปรังปรังเนี่ยฮอตแล้วตื่นวิ่งก็ในไอ้เออสบายแน่นี่ต้องการต้องราบเชียร์บอลบ้านนี้คือนู่ภูมิศักดิ์บ่าปฏิมินจีจมน้อยโอไข่ดอนได้ตื่นตึกโมกัดพัดได้บ่าเชียร์บอลนี่ก็จำลานบ่มาไปเชิงเทียนบ่าจำลองก่อนบ่าสมเจธานู่วิลีบีดพลื้ไงทีมาเผยขายตัวลายชนะปีปอนมาเผยนี่บ่าอ่างโอไข่ดอนตะบานบาดตุ่มนุ่มให้ตึกนี้บานโฮกัดเลยเชียร์เลยปรามจมน้อยภูมิจำยิมบ่ายังเมาปีปีที่มันใจฟัวโกนน้ำไรติดบ่าคือภูมินั้งบ่าให้มาตะกี้ยังช่วยจมลองเชียร์บอลหรือนี่บอกอะไรนึกว่าได้ครั้งยังบอกยังอาจช่วยจมลองเถอะต่อรู้ใช่จังยิงช่วยจมล้อเทียบร้อนตีกันไหลมวยเตะกันไหลมวยปีกันไหลมวยเตะกันไหลมวยนะบาดึงขาสักกรรมนะบาสมะบาบาต้องออดต้องออดต้องออดขนมน้ำมกมกที่บ้านปีเนี่ยเตี้ยโดนโจลมกโจลมกไก่มกโจละบ่าเพิ่งจะสมัครเกิดคึกถึงเย็นบ้านจกช่วยอันตรากุมช่วยสมบูรณ์บอมอุ่นเชียร์บอลเตียงหนึ่งออกเดียนโจละโจบัตรไม่จำนะน่าเอาลุยน่าเอาลุยอ่ะน้องไม่อัพเลยหรือไม่ไอ้ใบอัพลุยฉลาดหน่อยฉลาดตัวเองใบอัพ
มันก็ตาจอมเนี่ยกระโดดไอ้ยากระดาษดอกเมินใบอับมาเนี่ยไล่ขึ้นนี่อับลอยบาดเอามวยมือเดียบาดมวยมือเดียแล้วโรซี่จับมนุษย์จุ่มลองมนุษย์บาดเจนปีกลายมวยตะกลายมวยอันนี้เจนปีปล่อยแป๊ดตะลุ่มตีมันใจเราจุ่มนัดพลื้อจุ่มน้อยจามยิมจุ่มน้อยโอจุ่มนกโอไข่ดอนตะบานดักเธอไอ้ตึกนังโฮกัดคลางล่างมามกมาล่างมามกบ่าวจีปีเนี่ยก็จีนสักมายืนมัดเกจเราช่วยคนนี้บ่าวโยลานช่วยดักนี่ดักจุ่มลองเชียวรอดบ่าวดักจุ่มลองเชียวรอดปีคางนี่เจนปีปอยแปดบ่าวปีเบนนี่ตื่นเนาะบ่าวเธอมาจะเฮียงเทียดบ่ายังเคยเนี่ยกิจกรรมนะลานทางไปอ่ำทางไปอ่ำโกบาร์ทางแต่เฮียนแต่ใบสถาบันนั่นคือจุยคนนี้จุยดักเนี่ยแต่วิ่งจะมาแต่วิ่งจะมาเนี่ยจุยดักเนี่ยทีมภัยค่ายตุลาชนะปีปอนมาภัยนี่อ่างตึกตุ่มนบโอไคโดนตระบานได้ตระบานได้บาตระบานได้เคยตึกนี้บานโบบาโบเมาไปกัดเลยสำนักเลยจิริพรามจำนวนภูมิจามเยี่ยมเนี่ยบาเพื่อจะราโจสำนักเลยจิริพรามภูมิจามเยี่ยมปีโกนตะไรเมานี่มันอาเทินนาบานเองผมจังเพียบรอดได้ก็จิ้มมาโตเมานี่ยืนตระบาลกำลังยืนช่วยเคลียดักกอดจุดลองกอดตะเลือล้านจังมาดึกจังมาโตดังไปลองกอดมาไหลนี่ยังเคยใช้เอ๊ะตอนเจี๊ยสบายมาชูนักดาตึกมานี่ก็ติงนุ่มติงไอ้ยุ่มมาใจยางได้มาจีบรอดยังยังเคยเนี่ยนี่ตุ่มนุ่มโอไคดอนคางเลือดมาตุ่มนุ่มเลยบานเล็กน้อยบานเล็กตัดก็ตัดมาตุ่มนุ่มตัวบานตัดใช้ตัดใช้จังที่โอคงมาโอครั้งละบาโอปักมาพุ่งพุ่งบาโอปักแต่ดองปักตุ่มนุ่มนั้นบาเธอโอกาสเลยในเจริญพรามนี่บาเราคุ้มจำทีนี่ในโอครั้งนะบองโอมที่เราเมื่อได้มาจังมาโตลานลานตื่นเตี๊ยบลานนี่มันอาเชียร์ยาโจวานนี่จังบาลานพวกพวกนี่ให้มาโตนั้นยังดักก่อนนี่ยังกระปุกทางการดักไปเชียร์บรอดนี่บาดักไปเชียร์บรอดไอพอดจุดลองเชียร์บรอดไอพอดไปคลาบโยตุกันโนได้จุดลองแล้วโยลานจุดลองมาลองเงียบซาเจ้าร้านตะบุกนี่ตะรวยร้านต้องไปทอดด้วยจ้ะเฮียนเมาไอ้เฮียนเมาไอ้ร้านต้องเฮียนเมาตะทอดด้วยตะทมทอดจะทอดแล้วทอดจะทอดแล้วว่าร้านเฮียนเมาดอนแล้วไงทอดด้วยจ้อยจอมไม่ใช่ไม่นี่ยังเมื่อเทศกาลตะทางกลอยวิ่งอยู่ตมไรนึกว่าดักบูมาแล้วนึกว่าโตบานการลานนึกว่าลานจะมาโตปีเกลือเลยว่าลานนี่เกมอ้อยเมาแล้วเมาเปลี่ยนกระดาษเล่าเฮียเมาตะวิ่งว่าตมไรนึกว่าดักได้ดักมือได้คงบันแล้วไอ้บ่านี่คือกิจกรรมเพียบคือตึกบ่าตึกนาโอไคโดนได้บ่าตุ๊กบ่าตุ๊กที่บ้านโอกาสเลยกิจกรรมตรงนี้ไอ้ยังนี่คือกิจกรรมเพียบของการช่วยจำลองช่วยกันบ่าปีใหม่เอียงเลยไอ้เต่าเอียงเล
บบไว้ใจจนตะโลกาโตกันนี่รำผมวนปลาโรยไม้นั่นบ่าไอ้รถยนต์กราบีรถยนต์สมาร์ทใจรถยนต์คอมรถยนต์ไอ้นี่คือมันอาจมาบ้านได้แต่บรรยากาศจอให้ยึดแซงมาโต้มันอาจฉลองการตะบอลที่บ้านดิตะบานอ่ะบาปอ่ะยังก็เลยตัวมือทางกระไรนี่ก็ไอ้เก๋เบียนกาที่กำลังเตรียมจุยไอ้ปุ้มบ่าปุ้มมาจากโน้นน้องสังกัดนิมิตบ่าสังกัดนิมิตในโรงกาจุนคลังบกพดบ่าเล็กประดาประดาไอ้ลังหมอกหินลุ่นท่อมบานจ่อจุยจุ่มเล็บจีบรอดไอ้บ่าปุ้มโซริยาไอ้นี่เล็กบัดให้เล็กตรมจักรตรมไอ้แล้วลังพวกบกจะจุยในที่นู้นบ่าพวกแม่บ้องโป่งได้กับพวงธกาตามด้านโฆษณาในการสายตอนไปนี่บ่าส่งเมตตาเชียร์นี่คือเจตตะเพียบบ่าตึกโทรเลือกเราที่ดำดักมวยมวยดักมวยมวยดักมวยมวยตักมาโต้ให้บ้านอ่ะกลายได้จะมาวิ่งมาวิ่งเจ้าบ้านนี่ตัวเจ้าตัวย้ำโป่งไปเลยมาวิ่งมาวิ่งอยู่มาโต้ไปนี่เต้าไอจังมาวิ่งดาวจอดเลยตึ๊ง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 บ่านี่คงแต่นี่นายเต่าจะนอมเนี่ยมาเลี้ยงลานเลี้ยงไอ้สบายนะนั่งวิ่งเนี่ยเออเรื่องไรเต่าจะสบายเรื่องไรเล็กตึกนะกินเล็กตึกในจังหวะไรนอมเนี่ยมาเลี้ยงเนี่ยบ่ามันก็สบายนะต้องการช่วยบ่าสบายเป็นเจ้าต้องการช่วยเจียบรอดไม่สบายเคยจุนจุนเล็กตึกเองบ่านอมเนี่ยช่วยสะสมบ่าเลิกได้จบลองที่บรอดแล้วยังติดช็อปเบนอะมุกเบนอะมุกตามุกนั่นคือดอลเบนนะยังช็อปเบนอะมุกบ่ายกาบสายบ่อยเยอะบ้านแต่บ่อบ่อในเต้ยังแบบอากาบสายตอนหายบ่ายสายตุ่มเปย์บุรีนี่ช่วยกรุ๊ปที่บรอดช่วยเลิกดับที่บรอดแล้วต้องมีกำลังบ้านปีเนี่ยติดบ้านช่วยอ๋อดักมันนึกดักมันนึกมันนึกเตือนเนาะลางบ้านตอนปิดร้านคือมาตูบ่ามาเลยยังบ้านดักจ่อยทีนี้บ่ามาลานเทียนต้องกับเมาได้ตัวน้ำตัวนุ่งมันเกลือมันยังเหรอเราเรื่องบ้าเรื่องดักมาโตเรื่องพวกแต่บางอย่างลานทิศตะวิอรุณตลาดลานพวกตาในวิธีเพียงเซมเซ่ฮันนี่ไปมาไม่ช่วยเรื่องจับดักมนุษย์ล่างมนุษย์ล่างมนุษย์บ่าเบาตัววิ่งมนุษย์ล่างมนุษย์ล่างบ่ามนุษย์แต่เต้าเต้าล่างมนุษย์มนุษย์แต่เต้าเนาะเต้าเนาะล่างล่างล่างให้ยุ่งโตนะพี่เครื่องนั่งไงมาโตลางลานนู้มาดึงลางลานนี่บ่าจ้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 
ตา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 บ่าแล้วยังบ่อเติมมาเชิงเดียวได้บ่าบ่อเติมมาเชิงเดียวได้2บาทคือมอเตอร์ตะนั้นเนาะแล้วมอเตอร์ตกจาวเนาะផ្លូវ5เนาะเลื้อยจัดเลื้อยไม่ได้แหละแม่นเด้แม่นเด้อ๋อฮะอ๋อเลื้อยจังเลื้อยๆๆนะจ้ะยกอันนี้จะมาเอาอยู่มาเนี่ยมาๆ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 อะไรเอ้ยมาๆเอ้ยมาๆไอ้จ๋าตู้จะไปទៅណាគេเนาะตัวนึงก็ตื่นหน้าแกมันต้องแต่ตื่นด้วยบาตรกรรมเพียบนี่คือในพลอยชินิพรามจมน้อยปีโกนตรงไรตื่นปล่อยแปดบาปีโกนตรงไรตื่นปล่อยแปดคือโดยสารเป็นการจมลึกบาจมลึกในบาตรงลบโอไฮดอนบาเธอดักพลอยในจมน้อยจำเยี่ยมบาพลอยชินิพรามจมน้อยนี่คือปีโกนตรงไรพวกโกนตรงไรติดเมาส์ติดจดดอลดาโปđã đặt cái mô. Đó luôn em tàu. Đó cái mô đấy. Hay cả thường đa bọn chim mình ảnh. Được bạn. Hoa nó thôi nó vinh đi. Thôi. Anh bơi mục nó ăn không? Ăn được bạn. Cái này. Đi cái này. Nè lại cho luôn chứ mình rồi. Đi tới đó phải cái đá lại mà vinh.บ้าส่งจุดเรียบท่าตำนบอ้อยไก่ดอนนี่ตะบานบะบานเออบริเวณเบียดพลื้อไงทีมแบบไฟคายตัวลายชนะปีกอนแบบไฟนี่เธอไอ้ตึกปีนู้นคือโฮกัดบ้าโฮกัดเราเจอริสแกรมอะไรเชลล์จุดมาบ้าจุดมาแมทแอบจะเฮียงในมวยพูดแอบดักมาโตก็แอบดักมาโตก็บ้าฝากตุ่มมาโตนู่นตอนนี้ตะกายฉลองตึกของน้องคือมวยโกนบ้าน้ำโตนู่นนะน้ำโตมันตอนนี้ก็ซ้อนน้ำโตบัวซ้อนนะโอ้นู่ช่วยๆดักมาโตนู่เอาติดมาหนูมาโตนู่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 ยังช่วยอยู่มาโตก็บ่าดักมาแทนตึ้งบ่ากอดมีนโกนปีน่าหนูจำเตะช่วยจำลองก็ตาช่วยดักมาโตก็ไอ้คือชากำลังเราตีนี่มีนตุ๊กจะมีนยำรองกลุ่มฮอนไตรกับมีนกำลังกองยุทธภูมิไทยมรักผมมันกับมีนกำลังไปอ้ํากับมีนกำลังบอบไปลิกับมีนบ่าตุ๊กมีนเรานี่ยังช่วยบ่าอุ้มมาโตก็จำลองมาโตก็ดักมาโตก็เดียวต่างนอกบอกมันจังต่อรู้ใช่ไหมไอ้มาเนี่ยนั่งมาเนี่ยบาจุดดักบาไปเลยบาจุดเสียเฮ้ยใจแกเริ่มใจบุญดักบุญนั่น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 โกนอโกนอมาเนี่ยนุ่งนาเทียนนุ่งบุญนั่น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 บุญเนี่ยนั่นน่ะมือเจ๊เตี้ยๆในครบบุญเนี่ยบ่านี่กำลังครบครบตัวฮอนไรบ่านี่ครบตัวฮอนไรมาครบเทียบตาตาตาอ๋อไหนอ๋อไหนน้องน้องมีจังโต้นะโกนเล็กตึ๊งออกมาเนาะอ๋อจังโต้นู่นจะไล่จะโยโกนเล็กตึ๊งนี่เราเจนกันที่ไรบ่านี่ภูมิโซยาภูมิไรเลยใจจังยิ่งบ่โตเทียบต่อเดียนต่อเตยต่อการีต่อเตยต่อเตยต่อเตยเฮ้ยเล่นสิบ้าอะไร
ทางลานบ้านตาบ้านนี่เออบุญนะมุ้ยมาเนี่ยน้องมาเนี่ยมาเนี่ยมาเนี่ยได้เฮ้ยอ่ะมาเนี่ยใบเนี่ยยังเอาตะกร้อยเกี่ยวเอาไอ้เมาตะไคร้เชื่อยังเอาโตเนี่ยเอาตะกำลังยืมบ้านบ้านทอดนะบ้านโตเนี่ยเตี้ยไอ้อัดอ๋อเลยเตี้ยกร้อยกรุ๊ปเนี่ยกรุ๊ปเนี่ยเนี่ยน่าเตี้ยเนี่ยบ้านนี่กำลังบ่มบุญดับมวยกรุ๊ปมอนไรนี่มูนดับมวยนี่มูนดับมวยว่าคือเก็บกลุ่มฮอนด้ากลุ่มฮอนด้ากลุ่มไหมว่าผมไปเนี่ยโอเคบ้านแหละบ้านแหละบ้านแหละต่อแล้วยึดบ้านดักกอดเฮ้ยไอ้นาโกนมันมาเอาเฮ้ยตาแล้วยึดประตูของเราได้ร้านก็ต่อบ้านตู้ตอดบ้านตีจะโคคลังอ่ะเรือมันมาใครใครหลักติดออกไปบนเรือเป็นไอ้ตอเปียกปลาฮอกแร่อาหารบ่าทางมุกนี่คือชื่อจุ่มลอยดักเฮ้ยต้มจุ่มจุ่มเรียบจุ่มทาจุ่มนกโอไคโดนี่ตะบานดักบีเบียดคลื่นตะเบงมองคือไงที่มาเพย์ใครตะลาชนะปีก่อนเราเพย์นี่จุ่มนกโอไคโดนตะบานดักบ่าไวดักเฮ้ยกาดักนี่คือบันดาลเอาอยู่กาจุ่มลิบ่าโอกัดเราเชื่อเลยพระนามเราจำเยี่ยมนี่มีโกนหนุ่มไรมาปล่อยแป้คือพวกโกนหนุ่มไรติดมานั้นเกิดมากระโลดได้เราเราเกิดดอยใหญ่มาเกิดดอยใหญ่มาบองมาปล่อยแป้ที่ปีใหญ่มาวิ่งนะมาบองโอนเชียร์มาเฮ้ยเฮ้ยนี่เมียงไก่ล้านพวกโคเต้ได้อาช่วยจุ่มลองบ้างช่วยจุ่มลองเชียร์บอลแต่เรายังเป็นการเพิ่มมุ้ยคือยังช่วยดักเชียร์บอลจุ่มลองไอ้ตึกนี้นั่งกุ้งจะเทกาไปลุกมาคุมมวยจมูกน้องสังกัดนิมิตสังกัดนิมิตยังกุ้งจะร้องครัวหายคุมโตยาคุมโดนมอมเนี่ยคุมไอ้โกเตรคุมไอ้นึกมอสันไอ้ขากราวนั้นตาคุ้งร้องการจนเลยจะให้ผมมาตักยังกุ้งจะนั่งตีลูกกุ้งมาช่วยจมเลี้ยดูที่ได้จมเลี้ยดีกว่าตาเฮ้ยเฮ้ยเนี่ยจมลอยจมดันที่ตึกโคกลางตั้งโคลังน่ะตะโคอ่ะมันได้ในชาวเจ๊โคลังนะตะโคลังนะนะเราคิดดูอยู่ว่าทางมันคือจำว่าไงตัวตายไหนตัดจะรู้ตอนนั้นจะได้เลยโค้งกลางเติมกลางเติมทำให้เลยก็ให้ทำให้เลยก็ให้ได้จุดได้เนี่ยว่าได้จะได้เป็นเจ้าอะไรนี่ว่าได้จะได้เป็นเจ้าได้โค้งกลับไปโน่นโน่ตกทางเลยตกอันนี้วิลมองได้มองวิลกันนะเป็นเจ้าที่ร้อนได้คือเกี่ยวกับน้องโคไคโดนได้ผมได้เนาะบ่าบ่าเอาเฮ้ยโอ้นี่เหลือมวยบ่าบ่าลงบ่าได้ตายตายสั้นรอยหยัดกาได้รถได้อ่าโอเคอ่อยเมายังจะนอมนี่เมาจังอ่ะเรื่องนี้จังเกมันอ่อยเมานอมนี่เมาดาลเมาเลยบาดได้ละลดบาดอ่ะจอมกลายมุกตะโคบ่เดี๋ยวอดยลละไอ้เมนเตียบหน้าหนูไปจิตมาแม่แต่ตึกปงโบหอกคลังปงคลังเมนเต็นเมาบ้านอ่ะเมาบ้านอ่ะได้ยังเอ๊ะ
มอยมอยเริ่มตองทำยังไงกับตัวเองตองทำยังไงกับตัวเองร้ายอ่ะทำไรพี่กราวจะเมาบ้านนี่คือกิจกรรมเทียบกายจุ่มลองไปที่บรอดบ้านลองที่บรอดบ้านแต่การกลองจะทางไปแป้งนี่ตีมตีมันจริงจะไปแป้งแต่บักอะไรแต่มือนักบ้านมาลานมาดังโอ้พลังนะเลยโอ้ดูจุดกิโลยังนะบ้านเลยจุดกิโลไปหาได้กุ้งอ๋อนะฮะทำไรเนี่ยเล่นบ้างนี่ฮะยังอยู่ปีจำนอนนี่จะวิ่งฮัทบาร์ได้กองใบตาตีไม่จำยุบยืบนี่ตัวโรตีอ่ะตัวโรตีอ่ะกัดเบนลานจำลองให้ไปเจ้าบองมาการจำลองไปเจ้าบรอดปีไปเยี่ยงตึงมาเยี่ยงนี้การโจรมบอสมาร์คกรุ๊ปดับขณะนี้คือมันเมียนบานโยธาวิกาไอปีเจ้าบรอดเด้ส่งใบตามกะมาเซนคืออัดโยเด้บ่าคือยังคือการเงินลูกคอของมาบ่านี่บ้านมาโตปีนเครื่องแล้วดักจอกตะวันมวยมวยมวยดักมาโตจอสันบ่ามาลาลูกดักมาโตบ้านจับเครื่องบ่านี่ยังจำดามดักจอกไอ้บ่าดักจอกยังดักตะวันมาเรียนมาหนาคือมาเรียนมาหนาอยู่มาชมสวยบอลได้ก่อนหรอแอ้ไงมาช่วยเลิกช่วยด่ายาเอ้ปีเนี่ยได้แค่ร้อยเจ้าเฮ้ยยังเตลอยู่ลางวิ่งดอกละจับปืนน้องจึงมาครับน้องจ่อว่านี่คือที่รอดในดักตะวิ่งว่านี่เตลางตะวิ่งนู้จ่อบ่าส่งจดหมายจุนพงมาบองโพนบ่าได้เปรียบมินกับน็อตยังปะกาลายสันลายเตอร์ลายมาโลออสมอยได้แล้วก็ในบองโพนในบ้านตัวสนานันทกาช่วยเสียบอมีนี่ขนมกลางเงี้ยบ่าออกเงี้ยบ่าออกก้น
บ้านบ้านเรียบโซมมาเนี่ยกระดุมเรียบเรียงออกเนี่ยบ้านออกก้น